హలో అండి అందరికీ. పిల్లలు స్కూల్ నుంచి వచ్చేసరికి ఈ పర్ఫెక్ట్ 3 టైమ్స్ స్నాక్ రెసిపీ చేసి పెట్టండి. చాలా ఈజీ ప్రాసెస్, టేస్ట్ కూడా చాలా బాగుండిద్ది, చూడడానికి చాలా కొత్తగా ఉండిద్ది. కాబట్టి పిల్లలు చాలా ఇష్టంగా తింటారు, తిని మిమ్మల్ని తప్పకుండా మెచ్చుకుంటారు. మరి అంత బాగుంది టేస్ట్. ముందుగా ఒక బౌల్లో 1 కప్పు మైదా పిండి తీసుకోండి. మీరు గోధుమ పిండి అయినా తీసుకోవచ్చు. పసుపు 1 స్పూన్, సాల్ట్ 1/2 స్పూన్, రెడ్ చిల్లీ 1 స్పూన్, అలాగే సన్నగా కట్ చేసిన కొత్తిమీర వేసి ఒకసారి బాగా కలుపుకోవాలి. ఇలా ఒకసారి బాగా కలుపుకున్న తర్వాత ఆయిల్ 1 టేబుల్ స్పూన్ వేయాలి. ఆయిల్ వేసిన తర్వాత బాగా కలుపుకోండి. బాగా కలుపుకొని మోయిన్ చెక్ చేసుకోండి. మోయిన్ అంటే బాగా కలుపుకున్న తర్వాత మనం కొంచెం పిండి తీసుకొని ఇలా చేతితో పిడికిలు బిగిస్తే మనకి ఒక బాల్ లాగా రావాలి. దానిని మోయిన్ అంటారు. అలాగా మోయిన్ అనేది బాల్ లాగా షేప్స్ అనేవి రాకపోతే ఇంకొక టేబుల్ స్పూన్ ఆయిల్ వేసి మళ్ళీ ఒకసారి బాగా కలుపుకొని మోయిన్ చెక్ చేసుకోండి. ఇలాగా మనకి షేప్స్ అనేవి ఇలా వస్తున్నాయి అనుకున్నప్పుడు కొంచెం కొంచెం నీళ్ళు వేసుకుంటూ చపాతీ పిండిలాగా కలుపుకోవాలి. ఇలాగా చపాతీ పిండిలాగా కలుపుకున్న తర్వాత ఇప్పుడు ఈ చపాతీ పిండిని అంటే ఈ ముద్దని పక్కన పెట్టండి. ఇక్కడ నేను 2 మీడియం సైజ్ బంగాళాదుంపలను ఉడికించి పైన పొట్టు తీసాను. వీటిని ఇలాగా తురుముకుంటున్నాను. ఇలాగా 2 మీడియం సైజ్ బంగాళాదుంపలను తురుముకొని జీలకర్ర పొడి 1 స్పూన్, ధనియాల పొడి 1 స్పూన్, రెడ్ చిల్లీ 1 స్పూన్, పసుపు 1/2 స్పూన్, సాల్ట్ 1 స్పూన్, చాట్ మసాలా 1 స్పూన్. మీరు కావాలంటే చాట్ మసాలా ప్లేస్లో నిమ్మకాయ జ్యూస్ అయినా వేసుకోవచ్చు. అలాగే 1 మీడియం సైజ్ ఉల్లిపాయను సన్నగా కట్ చేసుకొని వేసుకోవాలి. సన్నగా కట్ చేసిన కొత్తిమీర వేయాలి. కొత్తిమీర వేసిన తర్వాత ఒకసారి బాగా కలుపుకోండి. ఇలాగా ఒకసారి బాగా కలుపుకున్న తర్వాత సాల్ట్ అలాగే చిల్లీ సరిపోయిందో లేదో చూసుకొని కావాలంటే ఇంకొంచెం యాడ్ చేసుకొని అడ్జస్ట్ చేసుకోండి. ఇలా బాగా కలుపుకున్న తర్వాత కొంచెం కొంచెం తీసుకొని ఇలాగా బాల్స్ లాగా చేసుకోవాలి. 2-3 బాల్స్ చేసిన తర్వాత మనకి బంగాళాదుంప చేతికి అంటుకునేది కాబట్టి కొంచెం ఆయిల్ అప్లై చేసుకొని ఇలాగ చిన్న చిన్న బాల్స్ లాగా చేసుకోవాలి. ఇప్పుడు మనం పిండి కలుపుకున్నాం కదా, ఆ పిండిని తీసుకొని ఇలాగ ఒకసారి ఒత్తుకొని 2 ఈక్వల్ పార్ట్స్గా చేసుకోండి. 2 ఈక్వల్ పార్ట్స్గా చేసుకున్న తర్వాత కొంచెం కొంచెం మైదా పిండి చల్లుకుంటూ కొంచెం థిన్గా మనం వీటిని రోల్ చేసుకోవాలి. అంటే చపాతీలాగా రోల్ చేసుకోవాలి. మరీ పలచగా కాకుండా కొంచెం మందంగా చేసుకోండి. ఇలాగా రోల్ చేసుకున్న తర్వాత ఎడ్జెస్కి కట్ చేయండి. అంటే స్క్వేర్ షేప్స్లో ఉండాలి. ఇది మనకి ఎక్కువ ఏమైనా ఇలాగా ఎడ్జెస్ని కట్ చేసుకొని స్క్వేర్ షేప్స్లో ఉండేటట్టు చూసుకోండి. ఇలాగా స్క్వేర్ షేప్స్కి వచ్చిన తర్వాత మధ్యలోకి ఇలాగా ఈక్వల్ పార్ట్స్గా చేసుకోండి. మనకి స్క్వేర్ లాగా రావాలి కాబట్టి కట్ చేసుకునేటప్పుడు కొంచెం స్క్వేర్ షేప్ వచ్చేటట్టు కట్ చేసుకోండి. అలాగే ఇంకొక 2 భాగాలుగా చేసాం కదా, 2 పార్ట్స్గా చేసాం కదా మైదా పిండిని. రెండో పార్ట్ని కూడా నేను ఇలాగ కొంచెం పిండి జల్లుకొని రోల్ చేసేసి ఇలాగ కట్ చేసుకున్నాను. ఈ షేప్లో కట్ చేసుకున్నాను. షీట్స్ అన్నీ రెడీ అయిపోయాయి కదా. మనం పొటాటో బాల్స్ చేసుకున్నాం కదా, ఆ ఒక్కొక్క పొటాటో బాల్ని తీసుకుని ఈ షీట్స్లో ఇలాగ పెట్టుకోవాలి. ఇలాగా పెట్టుకున్న తర్వాత ఫస్ట్ 2 ఎడ్జెస్కి కలపండి. తర్వాత ఇంకొక 2 ఎడ్జెస్కి కలుపుకొని మధ్యలో ఉండే ఆ గ్యాప్స్ని ఇలాగ చేతితో ఒత్తుకోండి. ఇలాగ బాగా చేతితో ఒత్తుకొని ఎక్కడా కూడా మనకి ఖాళీ లేకుండా గ్యాప్ లేకుండా చేతితో బాగా కలుపుకుంటూ అలాగే ఏమైనా లీకేజ్ ఉంటే వాటిని కూడా సరి చేసుకుంటూ ఉండాలి. ఇక్కడ రెండోది కూడా చూపిస్తున్నాను చూడండి. ఫస్ట్ ఆపోజిట్స్ చేసిన తర్వాత ఇంకొక ఆపోజిట్స్ని కూడా కలుపుకొని ఎడ్జెస్కి ఇలాగ కలిపేయాలి. కలిపేసి లైట్గా ప్రెస్ చేయండి. లైట్గా ప్రెస్ చేసి ఎక్కడైనా లీకేజ్ ఉంటే చూసుకొని దానిని కూడా ఇలాగ ప్రెస్ చేసుకోవాలి. ఇలాగ అన్నీ చేసేసాం కదా. ఇప్పుడు ఒక కడాయిలో 1/4 కప్పు లేకపోతే 1/2 కప్పు ఆయిల్ వేసుకొని మీడియం హీటెడ్లో ఉంచుకోవాలి. మీడియం హీట్లో ఉంచి ఒక్కొక్కటి వేసుకొని ఒక 4-5 నిమిషాల పాటు ఉడికించుకున్న తర్వాత ఇలాగ గరిటెతో కలపండి. ఎక్కువ గరిటెతో కలపకుండా జస్ట్ 2-3 టైమ్స్ గరిటెతో కలిపితే సరిపోతుంది.
ఇలాగా ఒక 5-6 నిమిషాల పాటు లో టు మీడియం ఫ్లేమ్లో కుక్ చేసుకుంటే పర్ఫెక్ట్ టీ టైమ్ స్నాక్ రెసిపీ అనేది రెడీ అయిపోతుంది. లో టు మీడియం ఫ్లేమ్లో కుక్ చేస్తాం కాబట్టి పైన చాలా క్రిస్పీగా ఉండిద్ది, అలాగే లోపల మసాలాలు కూడా ఉడుకుతాయి. ఒకసారి ట్రై చేయండి, ఖచ్చితంగా ట్రై చేయండి. టేస్ట్ చాలా బాగుండిద్ది, అలాగే మీ పిల్లలు కూడా చాలా ఇష్టపడతారు. ఒకసారి ట్రై చేసి ఎలా అనిపించిందో కామెంట్ చేయండి. ఇలాంటి మరిన్ని వీడియోస్ కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.